꾸미와 함께할 말씀은 주께서 밭고랑에 물을 넉넉히 대사 그 이랑을 평평하게 하시며 또 단비로 부드럽게 하시고 그 싹에 복을 주시나이다. 시편 65편 10절 말씀. 아멘. 한 번 더. 주께서 밭고랑에 물을 넉넉히 대사 그 이랑을 평평하게 하시며 또 단비로 부드럽게 하시고 그 싹에 복을 주시나이다. 시편 65편 10절 말씀. 아멘. 주님께서는 친구들 마음속 믿음의 씨앗에 물을 주시고 복을 주실 거야. 오늘도 주님 안에서 따뜻한 하루 보내. 내일 또 만나. 안녕.